뭐야? 나 코 골더라. 무슨 말이야, 나 코 안 골아. 어디서 뭐 공사한 줄 알았어. 뭐 소리가. 오빠 뭐야? 내가 언제 코를 골았다고 그래? 내가 잠버릇이 얼마나 얌전한데. 자기 잠버릇을 자기가 어떻게 하냐? 코 고는 소리 장난 아니었다니까. 지금 장난해? 우리 엄마한테 전화해볼까? 확인시켜줄까? 어? 비켜봐. 아니, 엄마한테 전화해가지고 내가 코를 고는지 안 고는지 확인시켜줄게. 지금 전화를 왜 해? 하지 마. 됐어, 내가 억울해서 잠 못 자겠어. 아, 내가 확인시켜준다니까 해준다니까? 혜인아, 장모님 놀라시겠다. 아, 오빠 내가 지금 더 놀랬어. 뭐 하는 거야? 멀쩡하게 자는 사람 코 고는 여자 만들어 놓고. 알겠어. 하나도 안 골았어. 뭐야? 아까 코 곤다며. 지금 누구 놀려? 그래, 행여나 내가 코 좀 골았다고 쳐. 결혼 전에 생전 코 한 번 안 골던 애가 갑자기 왜 코를 골겠어? 회사에서 돈 벌어오랴, 집에서 살림하랴, 내가 얼마나 피곤하고 스트레스를 받으면 평생 안 골던 코를 다 골겠냐고. 진짜 오빠 이게 귀여워서 그랬어. 귀여워? 어? 뭐 공사하는 줄 알았다며. 이거 귀여운 거야? 아니, 나는. 아, 됐어. 나는 뭐 할 얘기가 없어서 안 하는 줄 알아? 오빠 발냄새 완전 지독해. 그 정도가 아닌데? 안 나. 소리 치워 됐어. 아, 오빠는 자기 냄새니까 모르는 거지. 집안에 얼마나 쾌쾌한 냄새 나는지 알아? 오빠 발 디딘 데마다 내가 걸레질 하느라고 얼마나 힘든데 허리가 빠질 지경이야 아주. 그리고 말 나온 김에 얘기 하나 더 해줄까? TV 보면서 바지 속에 손을 왜 넣는데? 어? 아, 나는 그게 이상하게 마음이 편하더라고 이렇게 하고 있으면. 막 그 손으로 막 과자까지 막 집어먹잖아. 같이 뭐 먹다가 내가 얼마나 식겁하는지 알아? 나 진짜 결혼 전에 오빠 그런 남자인지 몰랐어. 아, 또 그런다. 진짜 왜 그래 진짜? 그리고 쉬하면서 화장실에 문을 왜 열어놓는데? 그리고 쉬하면서 방귀를 왜 뿜뿜 끼는데 얼마나 듣기 싫은지 알아? 아, 혜인아, 그 남자는 진짜. 생리적 구조상. 나는 그래도 오빠 사랑하니까 다 참고 이해했어. 근데 오빠 이게 뭐야? 날 사랑하긴 하는 거야? 아, 오빠도 사랑하지. 사랑하니까 결혼했잖아. 아, 혜인아, 일로. 아, 혜인아, 오빠는 혜인이 코 고는까지 전부 다 사랑스러워. 밖에서까지 우리 예의찬이랑 피곤한데 집에서는 좀 편하게 하자. 혜인이도 괜찮아. 혜인이도 집에서 그냥 방구 그냥 뿡뿡 껴. 오빠 진짜 다 괜찮아. 말은 그렇게 하지. 결혼한 지 며칠이나 됐다고. 지금도 코 좀 공어가지고 하루 종일 이렇게 놀려대는데 나중에 한 10년 살고 완전 질기로 질려가지고 막 코 골고 방구까지 막 뿡뿡뿡뿡 껴봐라. 그때 나 진짜 소방 맞을 거야. 에이, 그런 소리가 어디? 아이고, 내가 진짜 소방 맞기 싫어서라도 코골이 수술하고 와야겠네. 아, 수술을 왜 해? 아, 오빠는 아무리 혜인이가 코 많이 골아도 오빠는 괜찮아. 사랑할 수 있어. 코를 골긴 하는 거지. 어? 그래, 그냥 코를 골지. 아니. 됐어. 남편 잠도 못 자게 코 나고는 시끄러운 여자 혼자 잘 테니까 오빠는 나가서 자. 아니, 혜인아. 아, 미안해. 어디 올라와? 됐어, 저리 가. 아, 오빠 잘못했어. 있다고. 우리 화 풀고 자자. 어? 아, 됐어, 저리 가. 에이, 풀고 자자. 어? 에이, 착하다. 화 풀고 자자.